เตยาโหเตยานาจินกิสสะอุจายะอองเตยาโหจินเตยานาจินอมุกิสสะญาณมะปุหมีมาเตยาเยมูลปายศีลผิดต่อมุติอสิงเนยะโลกะทั่วเต็มตะเบญญุพะยาศีลกรณียะจีอานโมตัตตะนิญญาภะภะกุโสกรอจะบาสุ นะโมตัตตะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัตตะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัตตะ Bhagavato Arahato Dhammadham Buddhadha Bhula Nabhya Desha Nakhu Jehu Alwa Inga Sanabha Deyagumyane Toma Asya Naya Mula Vodavane Tovya Chiyya Nase Kishi Vegu Alvejyama Tizi Adi Tandarama Lujyani Avejjani Dana Yinka Uvādhāṁ gāngyāṁ yuk nāmbā Abhīmā miyū miyū mā abhī Amyīmā bhyā sāsādhīgāṁ gāngyāṁ nāyuk Nāyūjāṁ gāng abhāṁ bāṁ shīmyāṁ dīyālayā Pyamādhājā sādhīmyākāṁ เทศะอยู่เยสีเยบาเสอาจารย์เยเจ้าลุณะญาสวาตัตตะวาโรภิลายะมุมะโหหุยัมเสชุเยเมียวตาดุตาดุตาดุ อาลุเลวจิตาบิรอญาตะเรตัตตาเรกิริยาบุญญาภิญสิงห์ปิตุทายบิรอเตยารอญาโกอาลุสิทธิ์ช้ําตาสวานาอยู่ไหนจะบาบิยะพุทธายุทาตนาดอเนณ 2564 ตระเจ้าลาซา23ရက်ခရစ်တက်ကြရဲ့2029ခုနှစ်အောက်တိုဘာလ29ရက်ကြာသာပတိနေ့ဘုဂဝိပဒနာအောင်ဒီတော့ရဓမ္မရေးတာကျောင်းတဲ့ကြီးတန်းကနေပြီးတော့ဟောတရင်ကျော်ကာလ9ရက်တာအွန်လိုင်းတရားစခန်းတရားနာတရားအလို့အထောက်ကြမိ อาลุโลตันตระอิเสรอမျိုးတော်ပေါင်းတို့အားဓမ္မဖြင့်ကျေးဇူးဆက်ခွင့်ရကြသည့်အခါမှာအာလုံတော်တရားနာပရိသတ်အပေါင်းတော်ကောင်းတို့အားဝန်လိုင်းတရားစခန်းဝဲရဲ့တိကြားဓမ္မဒါနအမတဒါနအဖြစ်ဖြင့်လူတန်းကြသည့်ဝဲလွန်သူသာသနာဒါယကကြီးဥစုတင့်အားလွန်ခဲ့သောတစ်ဆယ့်ငါးနှစ်ခန့်ကဝဲလွန်အနိစ္စ ယောသောဤသာသနာတရားကြီးဥစုတင်အားလူနဲ့နိဗ္ဗာန်သုံးတန်ချမ်းသာရရှိပါစေခြင်းအကျိုးငါအလူမာကြီးတော်များကြီးမိသားစုတို့ရအနေပြီးတော့ဓမ္မဒါနတရားအလူအမတဒါနအမြဲနိဗ္ဗာန်လူဖြစ်ဖြစ်လူတိုင်းကြရခန္ဓာမယနဲ့အလုံးတော်တရားလာပရိသတ်ပေါင်းဘုရောကောင်းတို့ဟာ
ยาบูรายลูโรจ้าจิตรโรจิอักกะมหามันดีดังบุกุจาราพยาจีอุบาลนิเดียในอุจญญาญญามีตะเนี้ยจิตุสะโฮจ้าอติเตียอาทุยาไนตุยาเดตองอักขะเคเนียอปัยลีเตียดีตนาโรญาภิเศษจิตุสะโฮจ้าไปมาဖြစ်ပါတယ်เตียอาทุเดกามายกิริตะอักขะเคริโหบลูชูวะมะเลบลูไม่อ่ะมะเล တရားထိုင်လို့နာရီကျင်းဘလို့မတ်ရမလဲအတန်းလေးဆူညာရင်ဘလို့မတ်ရမလဲဒါတွေခေါင်းကြီးတို့ပြောလာခဲ့တာဖြစ်ပါတယ်ဒီကနေ့ယောဂီနဲ့စိတ်ပြန့်လွှင့်မှုအကြောင်းတရားအထုတ်တဲ့ကံမှာယောဂီတွေစိတ်ပြတ်စိတ်တွေလွှင့်တယ်တရားပေါ်မှာစိတ်မရောက်ဘူးထိုင်လာထိုင်နေရတာငုတ်တုတ်ကြီးသာထိုင်နေရတာစိတ်ကဟိုရောက်ဒီရောက်ရောက်နေတယ်ဘလို့လောရမှာလဲ ဒီယောဂီနဲ့စိတ်ပြန့်လွှင့်မှုသို့မဟုတ်ယောဂီနဲ့အတွေးသို့မဟုတ်ယောဂီနဲ့စိတ်မငြိမ်သက်မှုအဲဒီကနေ့ဒီကြောင်းတရားကိုပေါ်မှာဖြစ်ပါတယ်တရားတော်အထုတ်တဲ့အခါမှာတရားမမိရင်ယောဂီကနှလုံးဖယ်လုတ်တယ်တိကထိုင်တော့ထိုင်နေတယ်ဘာလုပ်နေလဲလို့မေးတွေးရတယ်ဟိုရောက်ဒီရောက်တောင်ရောက်မြောက်ရောက် ဘာလို့လေလဲတွေးတာဆိုတရားထိုင်တာကတွေးဖို့ထိုင်တာမဟုတ်ဘူးသူ့တဘာဝတရားကိုပါတယ်တိဖို့ရန်အတွက်တရားထိုင်တာဒါမျိုးလို့တရားထိုင်တဲ့အခါမှာတရားပေါ်စိတ်ကမရောက်ဘူးဘယ်ရောက်လဲအတွေးတွေရောက်အတွေးတွေရောက်ဝင်လေထွက်လေဆိုခဏလေးပဲနေတယ်စိတ်ကဝင်လေသည်ထွက်လေသည်တော်တော်ကိုဂယုစိုက်တဲ့ຢာတွေကနေဘယ်လိုလှုပ်ထွက်သွားမှမသိဘူးဝင်လေထွက်လေမနေရင်ကနေစိတ်က ဟိုတွေ့တွေ့တောင်းတင်းမြောက်တွေ့တွေ့တချို့မတွေ့ဘူးဝင်လေထွက်လေကဘာလို့နေလဲဆိုမလှုပ်ရှင်လှုပ်ရှင်နဲ့ပြင်းတိပြင်းရွယ်ရော့တိရော်ရဲနဲ့စိတ်မဝင်ပဲသွားပဲနဲ့အားထုတ်နေတာဘုဒ္ဓတန်ကြီးလှုပ်နေတယ်ဒါအဲ့ဒါတရားမမိဘူးလားဒါဒီကနေ့အဲ့ဒီအကြောင်းအရာတွေဆွေးနွေးမှာဖြစ်ပါတယ်ယောဂီနဲ့စိတ်မငြိမ်သက်မှု စိတ်မငြိမ်တဲ့အခါမှာယုတ်ကဘယ်လိုလုပ်ငြိမ်တော့မလဲမငြိမ်ဘူးအဲ့ဒီစိတ်မငြိမ်ပဲနဲ့တရားတွေအားထုတ်လာတဲ့အခါလက်တွေ့စိတ်ဆင်းရဲဓာတ်တွေဘဝပြဿနာတွေဆိတ်ရှုပ်စရာတွေတွေ့လာတဲ့အခါတရားမှမှဘယ်လို့မှမှတ်မရဘူးအလေးအကျင့်ညာညာလှုပ်ထားမှညာညာလှုပ်ထားရင်မရဘူးတရားတရားထုတ်တဲ့အခါမှာတရားကိုမမိဘဲနဲ့အားထုတ်ရင် အနောက်ချက်ကနှစ်ခုရှိတယ်နံပါတ်တစ်ကတွေးတာနံပါတ်နှစ်ကပြင်းတာပြင်းတော့ဘာဖြစ်လို့ငှားရည်လျော်ငှားရည်ငှားမငှားရည်ဆိုတာဘာလို့လဲတွေးရည်လျော်ထိုင်တာကတရားဖြစ်နေတာကငှားတာတွေးတာဒါတချို့တို့တစက်စက်နဲ့ကြီးလို့မကောင်းတော့တချို့တို့ညည်နေတယ်ဘာလို့လဲဟိုရောက်တည်းတွေးရည်လျော် အဲ့ဒီလိုတွေးနေရင်ယောဂီကတရားလည်းမမကျွတ်တတ်တော့မမှတ်တတ်တော့အဲ့ဒီမှာတရားစိတ်ကုံသွားလားဟုတ်တို့ကြည့်ထိုင်ပြီးတော့အဲ့ဒါကြောင့်ယောဂီကိုနှောက်ရက်တဲ့အရာကနှစ်ခုရှိတယ်တွေးလုံးရယ်ပြင်းလုံးရယ်ပြင်းတဲ့ဆိုတာငှိုက်တာပြောတာတီစားနဲ့တို့ထားတယ်လို့တရားဆိုရင် ဒီဘီထိုင်ကြီးလိုင်းတုံးဂိမ်းစုံနေတဲ့အချိန်တွင်တဏှာကြီးလဲတဏှာကြီးမှမသိဘူးတဏှာကြီးလဲတဏှာကြီးမှမသိဘူးနှစ်နာရီလဲနှစ်နာရီမှမသိဘူးစွန့်စားနေတော့တရားကြတော့ငါမင်းနေ့ဆယ်မင်းနောက်တွင်ဘာဖြစ်လာလဲဆိုရင်တွန့်လိန်သွားလားဘာဖြစ်လို့လိန်သွားလဲဆိုတော့အဲ့တွေးလုံးနဲ့ပြင်းလုံးပြင်းလုံးကတော့ဒါနောက်ရက်နေမှာပြောမှာဟုတ်ကတွေးလုံးတွေးလုံး အဲ့ဒါကြီးကိုထိုင်လိုက်တာနဲ့ဝင်လေပြီးထွက်လေပြီးအဲ့အတွေးများလို့ဝင်လေထွက်လေကိုတခါတည်းဒီမဲပြီးတော့လှုပ်လေလေမှတ်တာလူကထိန်းလုံးအားကြီးလေလေပို့ထွက်တယ်စိတ်ကလူမှမှတ်တာတခါကြီးတွေတခါမလုံးနဲ့ဆိုလှုပ်ချင်တာမလုံးနဲ့ဆိုသွားပြီးတော့လှုပ်ကိုလှုပ်တယ်သူကလှုပ်ဆိုရင်လှုပ်ချင်မှလှုပ်တာသူကအရင်ဒီတရားထိုင်တဲ့ကစိတ်ကိုအရင်ချုပ်ထားလိုက်ရင်ပို့ဖို့တယ်စိတ်ကိုချုပ်ထားလိ
တယ်သူက
这个求地他的求他的不输的。啊这就啊这阿达玛伊的妈妈爱要么对要说这东西漏的应该的哎呦漏的这家的应该的这个发现到了说了太多。这太多是吧对他的要提升到国家。他要哪怕点卖他呀嘛求龙啊这个求他的阿金也不输的。那这样阿托的说了漏漏了我啥啥啥。我一旦嘛说了阿娘呢啊现在要漏到把漏了所以要给我手里把你的漏了。阿妈的贵嘛因为我啥的贵也比较。波波巴巴的阿达的我还要卖你太极。所以都要都把漏过阿妈的漏呗。这样说了卖的谁也漏呗谁也不卖的谁个理由呗一批的谁个理由那我们来时间间里头了是吧。估计到连抽上了谁个。这个球场呢，看见球里里，这个边窗里里呗，路里嘛，谁也得记得，我这个地也太麻烦，先别嘛，都要得他谁也记得，别人谁也记得，老板谁也记得，老大谁也记得，为的谁也记得，对的都要对过对的，对的都要对过对的，那对的都听球完了，不没要。变化来多，阿拉讲这样阿头在看嘛，有个呀，这个抽他了，为啥的呢？抽他了，为啥的呢？抽他的，再抽又把露露把话慢慢的一多，露露来来抱抱爸爸，过瘾嘛说，但 online 是看说了不老高来的记，加嘛有没有高人谈过那谈？第一个啦，没得哦，没得哦，没得哦，第一个谁的谁的没得？尾巴的那个谁漏？尾巴的那个谁漏？说哎，你谁漏？现在在叫我把漏啊啥来漏没？谁抬我把漏上来？这里的谁呢？这里呢？多来点看家咯。不是把钱在上对了啦？啊，爸妈凑不着。对人对了就出来没有？对人对的漏对来的？对人对的漏对来也对的嘛？搞不漏。地多嘛呗，我如果离开了，听他的，求他的，老有他的，慢慢的，他把我带那块来地了，他把我带来地了。哎，我把老的说，这些阿头的有几不过，这个把老他的说。臭他里头我来他里你们他我来他里没修理理把这里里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 里故事把片里的嘞，当地多嘞。地里的叫我喽，片的谁干谁谁，地里谁干闹谁，谁谁个闹谁能变鸡嘞？谁谁个闹谁能变鸡嘞？感觉抽到他来不及乌，对人对的路地来的，对的啊，没干乌路地的，对的，片地变里的路地多嘞。白马嘞，马是不稀罗，哦，路他来不及乌，抽他来不及乌。把路上来，他娃娃在，对的。哎，把立马这个路嘛，叫他谁家的娃娃，谁也得跑那个呗，把路对的。我今天不，我今天不说的，谁个那个对来？我今天他嘛刚不落地砖里面，我今天在压力里啊，把别人嘛刚不，我谁他妈他都没刚，我今天在压力里把人咯，偏地边的家上面地砖的，不都我今天的，别话我今天他妈死了，我今天在谁个的皮球飞落地砖耶？我今天在谁个的谁妈妈干着？都没洗到路，这点嘛，把别人一江倒了，这个里泥的话也有嘛。他给我把路子来了，谁修的他嘛？谁当路把的拿路过来？谁边路呢？不过的个，把路不要么嘞？把路卖要么嘞？这个啊，这遇到了这些台呢干嘛？为了脱离困难，不要管的，把路路爱多嘛么的，把路路追你嘛么的。
รับญาตนาเวอ๋อรับญาตนามะหุตวยดาหาญาตนามะหุสิ้นญาญาตนามะหุสิ้นชุญาญาตนามะหุอมันเนี่ยอมันนั้นก็ไม่ติรู้บ่ใช่ล่ะชุเนี่ยล่ะมันนั้นติมันนั้นติอ่ะมันนั้นติอ่ะอะแล้วรู้เยตบาวะกะนี้กูใส่กูเนเนเลียวมาเพียงมาดิใส่เปลี่ยนเล่นน่ะกูใส่เย็นอ๋อบะลุ่มั่มะเลยใส่เย็นมูเนี่ยโยคีด้วยนอกเสียอคักอแคอยู่บะลุ่มั่มะเลยสวยะ ดีกว่าติดตามมาสิทธิ์สวยตัวอายุสิทธิ์ก็อายุก็ฟรีเสียเลยช่วยทำลูกไม่เอาอายุก็ชีวิตได้ไหมอายุก็ชีวิตได้ไหมอายุก็ชีวิตได้แล้วกูว่ากูขยันรู้กูแล้วกูเลยชีได้เลยแล้วกูเลยชีได้แล้วกูสิทธิ์ก็จะช้าหาได้ด้วยเนี่ยแล้วชีได้ที่ไหนมาบ้างล่ะไม่ติดบุบาร์ชีเลย สิ่งต่อสิ่งเดียวแล้วชีวิตเราก็ไปสู้กันได้ไหมแต่เมื่อสิ่งก็ไปแล้วชีวิตเราก็ไม่ยอมได้ก็แล้วชีวิตเราไม่ติดอยู่ถ้าสิ่งกูแล้วชีวิตกูติดเจเนสุยเอ็มมาอาการติดเจเนสโลจีเอรีแล้วชีวิตเราก็เลยกูสิ่งก็เลยบาลูไล่ก็ยอมกันละโอ้กูแล้วชีวิตกูติดตัวไปที่โน้ติเลยติดที่โลอะไรก็ติดโลก่อนเลยติด อะไรก็ว่าเราไปหมดเลยตีเลยแล้วก็สิ่งสุดท้ายเราไม่ทำสิ่งก็อายุของพี่พี่เลยสิ่งก็บางพี่พี่เลยอายุอายุว่าชาวมิวสิรูปายุนั่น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 น
ยาวไล่ตาเนี่ยเมียนก็หาดิเปลี่ยนดิเสร็จเลยเสร็จตัวเลยแต่ละสาเรลุเมียเลยบ่เปียละติจาๆเปียๆออกสิ้นโซดาบาดวิสานะท้อซอตีเจตะบ้อนี่เว้ยสิเตียนไหนเนี่ยกันเนื้อลงไม่ทาเด้บาเรลุเมียเนี่ยอย่ามันไม่ตื่นน่ะเนื้อลงไม่ทาหรอกจ้าแม้น้าไปขึ้นน่ะลุจ้าแม้ถ้าจ้าสิถ้าสิแล้วว่ะ อันนี้เขาลาลาก็บาเลลูมีตุ้ยสิบาลามเนี่ยตุ้ยสิบาลีตุ้ยสิเลยเมียบูราเรตุ้ยเลยเจ้าบูราเรตุ้ยเลยนางบูราเรตุ้ยเลยสาวบูราเรตุ้ยเลยพี่บูราเรตุ้ยเลยชาดีเป็นอะไรบ้างไม่รู้แต่ละบาลีก็เลยมันน่าเนี่ยทำไมอยู่ในใจเนี่ยภาษาอีกตุ้ยสิทั้งสิลูเรียนดูข้าวเป็นอะไรอะตุ้ยเป็นที่ตุ้ยเป็น ก็รู้เรื่องด้วยล่ะรู้ไม่แก่ดีสิ่งต่ออันนี้นั่นด้วยล่ะไม่ด้วยด้วยสิ่งที่มาด้วยล่ะภาษาอินด้วยเลยด้วยสิ่งที่เห็นด้วยเลยด้วยสิ่งที่ไม่เห็นด้วยก็ไม่ด้วยแล้วก็มาด้วยเนี่ยรู้พยายามมาด้วยเนี่ยรู้ได้ขนาดไหนมาหูด้วยเห็นด้วยเลยรู้ที่พอด้วยเรารู้ ตัวเองเราไม่ดีเองตัวเองนอกกูบาปเสียตัวอะไรเนาะป้าบอกตายยาเสียจริงเนี่ยเสียชีเลยไอ้ล้อว่าตัวเองเนี่ยเป็นนี่เนี่ยแต่ถ้าเนี่ยชุดนายทำดีตัวเนี่ยแต่ช่วยเลยเขย่าเขย่าเขย่าดีเขย่าเขย่าดีเขย่าดีเขย่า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 เข
भलोआ माले लो मे एरि से फया भाने उमा भी नुहाने उमा भी सैया भाने दूर नुआयांगली नुआयांगली वेले थोले रि हूद भाने लो वेले थोले बारो खीरा अरे खीरा ने कहो या खीरे जो आ दी ऐ तुझू पाओ रो ऐ तुझू तुझे पाओ नवा बानो से नवा बानो से वो ले थोलिया
चीता चिया में डाय त्रिया जो अरे नुआ बने चीने त्री दी उदा जोले ने से ने नुआलो को आरे दिसे कले को त्री दी उदा जोले ने चीवी रो कमता को ना वोले थोड़ी आयोले याँ सोए पुलाय सोए को तो चिलायो अरे नुआ का वोले थोड़ी सी उदा चिलायंगले ले को त्री दी उदा जोले ने चिले चिलायो दी नुआ जोलो मुन्या रो तुम्हां पासी दाले सो डांसी दाले डांसी दाल แต่ก็เลยไม่อยู่อยู่ก็เลยไม่เป็ดออกไอ้หนัวยุ่ยๆเนี่ยบาเพ็ดก่อนแต่ชื่อยังว่าเปิดออกแล้วแต่ซะไอ้ไม่มีนานาบาโลใส่ไม่มีนานาบาโลใส่ไอ้ไม่มีเนี่ยใส่ก็เลยโดดิติหูตัวจูก็เลยเนี่ยฉีพี่แล้วเปมาสวดกัดตาเลยวินเลยทั้งเลยเสร็จหน้าตีไปแล้วสวดไปแล้วอ๋อ ชีฮาซะทุกข์ฮาซะตรงนั้นสิกขาบาลเนาะขณะนั้นถอดยกนี่ล่ะตรีเลกัตถาแล้ววินิทถอดเลยอ่ะแหละชื่อนี่แหละสิกขาแล้วไอ้บ่มาบาลตรีอ่ะไม่รู้ได้กระจอสิกขาเนี่ยบาผิดเนาะที่วินิทถอดเลยนี่บ่มาเลยตะชีนี้แหละยิงว่าเลยแต่มันยิงได้สิกขาบ่รู้มากันเนาะเนี่ยสอพะยาบาเยลงมั้ยวินิทถอดเลยก็ย่ออ๋อสวดกัตถาล่ะ อาชีพเนี่ยก็ก็ก็ดีใจไปบาผิดก็อลิอิจเน้เลยอะไรโหลมันมาเพเนี่ยตุยตุยได้โหลที่ส่วนสาอันนี้เนี่ยสกาอันนี้เนี่ยก็ပြောลงอย่างละตะเกมัดจิตุยตุยได้โหลที่โหลไม่เลยอูกูใส่ตองว่าดีนาตียาตองว่าย่อมไม่ได้อูสรแล้วตุยตุยได้โหลที่ตุยดาชื่อพี่ได้โหลที่สกาอันนี้เนี่ยก็ပြောลงอย่างเลยแล้วตุยลุกโผล่จ้ะเนาะไม่เลยอูตุอกองซุนี้กา ฟาโลอ่ะมาเลยวินเลทวะลีตีหูดอฉีจายกะลีโกตะตีตีหูดอจูเนี่ยสิทธิ์ตีหูดอนวายังกะลีกูซั่วกัดไปฉีทะละไอ้หลูเลยฉีทะไล่ได้คาจ่อแกสิทธิ์กะลีอ่ะวินเลทวะลีตีหูดอบาละเนาะฉีจายกะลีนี่มาบาละอยู่หน้ามากัดบาละไอ้เฉยมาต้วยบาสุนะไม่ต้วยหรอกอตันนี่จ้าแหละอตันนอกกูไม่ไล่หรอกเพิ่นมาเว้ยนี่ วันนี้ดิฟังเลยดีเนี่ยมาดิเอ็งอะกูมาลุกไปมาเลยโซ่เจ๋ยบาวิดาบุรีกะดาโซ่เฉยบ้องหยองยาโซ่อะเล่จินสิล่ะก็สิทธิ์มันยิงเนี่ยตัวดิตอกะมะเนี่ยตัวดิสิทธิ์ชุ่นนี่เนี่ยตัวดิอ้าโหท่านมันรู้ท่ามันรู้ว่าเราเนี่ยสิทธิ์มะนี่เนี่ยตัวดิกูไอ้นี่อะเล่จินนี่ยามๆหนูดิวันนี้ทั้งเลยเลยยามๆมาไปได้สิก เนี่ยๆไอ้มาเปียวแล้วอตุยเมียนี่แหละตัวบาแล้ววินิทถลีตีอยู่ดอฉีดายกะเลบ่บาบาเลิกตาเลยเว้ยไอ้สิทธิ์กะเลกูย่องกัดไปลุกขะซะลงมาတော့นัวยงตะโลยงนี่มาเว้ยยงเลยมาได้ไหนอูอติไม่ลุกสิเว้ยบาลุกไปเลยวินิทถลีก็ใส่ไปสิทธิ์กูใส่ถ่าละสิทธิ์กูใส่ไปแล้ววินิทถลีออปดิเดนเอมปรีเดนโลขอเรดีวินิทถถิกะเลนี่บ่มาบาเลิกกันเลยซอตีเลกัดถ่าเฮ้ยเฟ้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 สุดกัดถ่า แต่การเรียนชูแต่การมาเรียนเช่าเนี่ยเช่าเราจะพิจารณาเองไม่มาพิจารณาคุณดูดีๆไอ้ไม่พิจารณาเลยจริงๆเลยเขาเรียกมาไอ้จีนละไม่อยากพูดไม่อยากพูดแต่เราไม่รู้ตัวเลยบางทีเราเลี้ยงเนี่ยเองไปเล่าเนี่ยไม่ทำเลี้ยงเนี่ยเองเลี้ยงเนี่ยเรื่องพวกว่าที่เราบอกมาบ้างเราไม่สวยบุตรนี้ ไอ้การนี้จะเจริญได้เจริญได้เจริญได้เจริญตะละนัลละต้องละลงขึ้นมาสาระวิคิตะสิทธิ์โดนิเกโกตมะธรรมนัปปัตติวิคิตะสิทธิ์โดตะกงกุกะเกโตเปลี่ยนเล่นปีลวนนี่โตสิทธิ์โดปุคคะอะเรเอกัยโกสิทธิ์เยญีแต่มุติณวินทรีไม่ขึ้นได้หูเด้ตมะรีไม่ขึ้นหูโลပြောล่ะอัปปะตมะโนตัตตมะทุกขะนัปปริโมสติเด้ ตะโกก็ก็ตะเจนตัวสิทธิ์ได้สิทธิ์ไม่เย็นเนี่ยปู่กูอ่ะตามมาก้าวสอธรรมเดียวนับปฏิไม่เห็นเนาะกูเนี่ยเออสิทธิ์ไม่เย็นเนี่ยตัวเนี่ยกูผิดสินกูอเป็ดกูไม่เห็นเนาะกูอเป็ดกูไม่เห็นเนี่ยกูอเป็ดกูไม่จีหน่ายเนี่ยปู่กูตัวเนี่ยจะไล่จีอ่ะตัวเนี่ยบาบาผิดเลยตัวเนี่ยแต่อย่างป่ะตากูกูกูไม่ก้าวรู้ติเนี่ยนี่หาเตย่าเว้ยเตย่าชื่อได้ตัวโหลพอเออ
सही में नहीं ना कहा जाए गुगु गुगु तो हम चीड़ो लोट आए तुम यहाँ पे लाइक चीज़ है जीज़ यहाँ ले रहा तुम यहाँ जीज़ यहाँ ले ले कुछ एक आप आके ले ले आगू दोस्ते ले ले आगू दोस्ते ले ले में नहीं ले ले है ना तुम सही को तुम ये लो मत उस लगा सानी ने कहना लो सकानी ने लो तुम यहाँ का तुम य มันรวยอูสากะเวกิตาสิทธิ์นะเวกิตาสิทธิ์นะที่ปะสานาติตุยเห็นตุยได้ลูกบาลุไปมาแล้วตีลูกပြောไล่ตาเพดีสิกะเลดองมานาติยามมาเตนะสิกะเลดองมามันรวยราหูตุยตุยได้ลูกตีด้วยเส้นเนี่ยตัวได้อย่าจ้ะมันหลุไม่ย่าหรอกอะแล้วก็บาลุเลยสวยจิตุปลิบ้อราฤตึกญาฤตจิตุ ผู้ทุเรียนหลูราเนี่ยอลุเตติญาเลยอลุเตเฉုပ်เลยอลุเตเมียတော့อลุก็ชุบสึกก็ชุบลาล่ะเว้ยอลุชุบยังสึกชุบดาเลยถ้าลุเยตะบาวว่ะเว้ยอลุเมียๆลุเตะตัวสึกเมียลาล่ะเว้ยบาหมอเตโหมีผู้จองเเละมาตะนี้โหตะนี้โหทะเมชะเตหิงชะเตตุรีတော့บาหมอเตอะมีดาตุรีลิงไหยอกซาตะนี้บาชะเห็นก้าวมะเลยตุรีของฉ่องเลยล่ะสีเเละหยอกมาบาหูว่าบาชะเห็นก้าวมะเลย บาเห็นเวรก้าวมาเลยตะจี้ตะคาตะเลตุรุมาเปียวเนี่ยเตียวแท้หนีได้ตุรีตองจี้บาม้าเลยเนาะดิทะเมซ้าพวกเกษตรนี่ตองมาบาแช่เห็นก้าวมาเลยบาเวรก้าวมาเลยโหลจะเอาชุบนี่ล่ะหลูเนี่ยอลุอลุดิชุบล่ะสึกชุบล่ะล่ะเว้ยไม่ชุบเนี่ยโหลลุไม่อยากเอออลุปกโกမျိုးนี่บาเลิกล่ะเนี่ยเตียนแย่ๆจี้ไอ้นี่สึกหญีว่าหญีนี่สึกหญีไล่ตาเนี่ย ဘာဖြစ်တာလဲလို့မြင်စိတ်ညင်လိုက်တာနဲ့တမာရီအကောင်းလိုက်တာနဲ့ညံထက်လာတာညံပွင့်လာတာသူအဲ့ချိန်ကျတော့ခင်ဗျားတို့သုံးပြချက်ကမှန်ကန်လာတယ်အဲ့တရားစားအားထုတ်မဲ့ယောဂီပုဂ္ဂိုလ်ကဘာလို့ရမှာလဲလို့မြင်ရင်ရှုပ်ထွေးနေတဲ့စိတ်နဲ့တရားထိုင်ရင်တရားပေါ်မှာစိတ်ကုန်သွားလိမ့်မယ်အာမိသားစုအရေးစိတ်ရှုပ်နေတဲ့ပုဂ္ဂိုလ်ဘာလို့လဲအဲ့ဒီစိတ်ကလေးကိုဘာဖြစ်သွားလဲဘာန
ตัวเนี่ยเรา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 เนี่ยเ
ยังกูกระไรกูว่าสิกาบาเฟนี่เลยพี่ซีบูมีอะไรรู้สิเองแต่ยังอัตวาระสิเป็นสิสิ่งนี้เนี่ยเดี๋ยวยังไม่ดีพามันเลยปูรามะบาเฟนอะไรมุดดูจีอะไรเช่าเส้นสายนี่มาอยู่ตอนอยู่ตอนไหนเนี่ยแต่รู้ว่าเป็นที่มาเลยเอริกูสิกูบาเลวทาร์เลยรู้เลี้ยงเจียนยังมาเลวไปทำกี้อะแล้วกูเลี้ยงเจียนมาเลยรู้ยังสิกาบาเนี่ยดูเลยน้อยยังน้อยยังเลี้ยบาเฟนรู้ ย้ายนี่ละย้ายนี่เลยสิกรีกูพาพี่ก็เงี้ยวพาลูไล่มาเลยจูเน่ชีเม่แต่งใส่บิดอจูเน่ชีทายเองแต่งอะไรขายจูอะไรขายนี่เองอะไรหนอพี่เดียวไม่ใช่หรอกทำไมเป็นน้ำมาเป็นดีกว่าเลยที่แต่งชีนี่มาเป็นดีกว่าอากูเล่ที่แต่งเลยเซมิเนียเนี่ยยกีบอกว่าบ้านยศลูกอ่ะมาเลยลูกไม่เลี้ยงฟลีโซเร วันนี้ทะเลเรียนสักมาแต่ส่วนใหญ่แต่ยังมาลำบากแต่นี่ได้ไม่ได้แต่ยังอาจจะจีรังก็กำยาเลยก็กำยาเลยวันนี้ทะเลที่วิโดมาเลยก็จีรังก็เลยว่ามาก็สิก็เลยว่าลูกพี่ยามเลยแต่ที่วิโดจูก็เลยเนี่ยชีวิตเขาวันนี้ทะเลเลยก็อันนี้จีนยามยามเลยลูกเลยไทยเลยด่านสิก็เลยฮะยี่ห้อยี่เลยด่านเนี่ยภาษาอยู่มาเลยข้างหน้าก็สุจริตนะชิวรอภาษาเราเลยสุขภาพดีด้วย ไอ้เราบ้ามาเจอวันนี้กูเดี๋ยวถ่ายนู่นเลยจ้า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 จ
लो पहले लो मले
วันนี้ท่านเลยนะบลูบอกว่าเราแต่เลยใส่ส่วนยาอะไรบ้างกูตัวการยาอะไรบ้างกูใส่เชื่อในอะไรบ้างกูใส่มันยังอะไรบ้างกูเลยใส่กระเซงกระยาเชื่อในอะไรบ้างกูเลยพาเราแล้วเลยใส่เนี่ยวันนี้ท่านเลยดีหัวมาแล้วก็มาท่าชี้แจงกันเลยบอกว่าดีบีดอกแก้บีดอกขยันเราเนี่ยมาจีนี่แล้ว อันนี้มีอะไรอย่างเงี้ยไอ้แบบอยู่ในตัวนี้ไอ้อะไรก็อย่างนี้โลกที่ไหนตัวกันเนี่ยไอ้เดียวกันเลยนะคุยกันเราจะรู้จีแล้วเราเนี่ยเลยท่านเลยสิ่งเลี้ยงออกกันเท่าไหร่อ๋อสิ่งที่เราเลยบอกว่าสิ่งเลี้ยงเท่าไหร่ก็สิ่งเลี้ยงไปอยู่แล้วที่ที่ชูแล้วก็มีนบาร์ก็ที่ที่นี่ไอ้เงี้ยเราดูสูบยาบ้า เดี๋ยวทำเลยดีได้เลยพาลูกดูอีสิสิลิฟิโรยสิ่งนี้ยังไงก็ว่าโยกะยังไงก็สิ่งนี้ยังไงโยกะมันยังไงเนาะแต่รู้ได้ไรกี่ละทีนี้ก็พยายามเนี่ยพาลูกดูจุดเดียวกันอันนี้พาลูกดูพยายามเนี่ยดีละสิ่งก็ภาษาเรียนเนาะจะช่วยสร้างด่านฟ้อนเนาะคุณได้ดีกูกูอากู ออนไลน์เดียร์ดาราดาวมาสานาสวาวิโดจูเฟนทาร์เลยภาษาเรื่องฟงบีก็ยังไม่ใช่หมดดูนายกันแต่ดิฉันลีน่าทาร์เลยพอเพลโลโลโลภาษาเนาะเพเพโลโลโลก็ยังเรื่องสานาสวาล่ะเลยมาข้างหูเพราะว่าได้กูว่าภาษาอังกฤษก็ยังเซมินีน่ะภาษาโลเลโลนี่โลสี่พอโลเลโลนี่ที่โลกู้เสกูอันเล็กเจมันโลโลโล อันนี้เจมันเล่าเราเสกอะเทนัยตัวเลยอายุที่ได้เจ็ดตันเจ็ดตันแล้วก็นวดยุบกันได้เนาะเป็นมาตัวใหญ่เนาะไปแต่จีนอะไรไม่ได้ไหนเนาะอู้เหี้ยหรอเหี้ยเงยเวดัวเสกสี่ใจเทนัยจะขาดเลยมันนี่มันน่าเล่าอะไรกูแต่จีนอะไรมาตาไม่ไทยไหนมาท่าไหนอ่ะโยกเอาเรื่องอะไรที่จีนอะไรเนี่ยเพราะเสกเสกอะเชี่ยสอนนวดยุบกันได้เนาะมันเหี้ยอะไรกันจ้าเนาะภาษาอะไรเนาะเมย์โยกะ ใครมาเมียลาเราการที่เรียนดีใจไหมใครมาเมียจูจูจ้าลาเราดูเลดีใจไหมเออดูเลดูจูจ้าลาสิ่งก็ไม่ชอบดีบุยกันเราไม่ไล่ไหนเราไอ้ยุกันไม่ไล่ไหนเราสิ่งก็คุณเจริญไม่ชอบดีเลยการจ้าเราจีรู้จีรู้ไม่มาสอนดีคุณรู้ไม่จีนนะที่รู้ไม่จีนนะคุณรู้จีรู้ดีรู้จีรู้ตัวจีตัวเมียจ้าจ้าคุณรู้จ้าจ้าที่ตัวจีรู้ดีใจเลยไหมบอกกูไม่เชื่อหนีบีพามาชอบดีบุย สิไม่เชื่อสิเอรีสิกาตู้มาเชื่อกิริตาลีพีซีวีรู้ตู้มาไม่เสร็จเลยล่ะสิตัวเองอัตตาตัวเด็ดเด้สิตัวเองอัตตาตัวเด็ดเด้ไอ้วิปัสสนาลงงาทำไปตมารีเด้สิกลีเนียนวายเนียนเด้สิกลีเนี่ยขยันโดนเนียจีจีมากลีเด้เอลูชานลูเนียเด้บ่าวเลย ถ้าว่าในเรื่องนี้กูเสกเลยเอลูดูเรื่องนี้มาพี่เลสายออกไปบ่จุ้ยเลสายออกไปกูตาตมีตุรุบีเลยตุรุจุ้ยเลสายออกไปบ่กูกันคิดรอบบ่สอได้ยังจีกูมาไม่รู้ไหนหรอกกูว่ากูพัลลูเลยกูเสกกูชอบชอบอะไรเลยแต่ยันเนี่ยเสียเนี่ยตุ้ยเลยเว้ยนี่รู้หรอกูว่าที่เจนทำที่เจนทำไม่ใช่หรอกพี่ทำมาไม่ใช่หรอกซีดามาเจ้าหรอกแต่ยันพัลลูเลยเลยรู้ว่าไม่ใช่หรอกเลยข้าจ้าหรอกที่กูเสกเลยพี่ยันจีน สิ่งกุลักขันละล่ะถ้าเกิดอะไรก็อย่างที่สิ่งนี้อะไรเจียนยาละเออตอนที่เราดีดีไม่ทราบว่าเวลีดีท่าเลดีเวลีดีท่าเลดีเวลีดีท่าเลดีอาณาบ้านอาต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 าอะไรบ้านเราเนี่ยชื่อแต่ถ้าโมเลยเอ้ยอะไรจะเอ้ยมันเป็นของนี้เนี่ยของเนี่ยก็อะไรเด็กข้าจะรอทารีมาดูสูบยาวๆตัวมาบ้านโลวันเนี่ยปัตตาเดียดุยมาแล้วโทษนั้นปัตตาเดียดุยตัวนั้นมันไม่ใช่หรอก มองว่าเนี่ยปัจจัยเดียดตัวมันไม่ใช่หรอกอดุยเรียบภาษาไทยเลยเราว่าเราทำมองว่าเนี่ยปัจจัยเดียดตัวเรียบไม่ใช่หรอกนี่ตัวสิ่งเรียนภาษาไทยแต่เช่นสิ่งเจริญแต่เช่นสิ่งใดสิ่งเรียนเดียวสุดเอเยอร์ได้หรอสิ่งอันนับไปได้เดียวบางยี่ห้อเลยแต่ช่วงนี้เราอ่ะภาษาไทยไม่รู้เอเชียไม่รู้สิ่งก็ภาษาไทยเถอะอดุยเวลานั้นเอลูไม่เอาแต่เราบาลูมาเลยสิ่งกู สิ่งกูสิ่งใดที่บูชาเราพระพิจารณาเราไม่เลยที่อุตมาริชิมาดีไหนเนี่ยถ้าตัวเองเอร่าเลยที่เจ้าพ่อยันจะจิตวิภัลลุอามาเลยรู้ไหมสิ่งเลี้ยงกูภัลลุไล่เลยเนี่ยสิเวลีทะเลที่หูต่อชีดังเลี้ยอายุเลี้ยวมาภัลลุไล่เลยเนี่ยสิ่งเลี้ยงกูจะออกกันเลยนะ
เอาก็ได้ได้การเจอสิ่งเหล่านี้บาปเสียก่อนเลยไอ้ที่วันนี้ท่านเรียนมาเว้ยสิ่งนี้เรียนตัวเจ้ามือลูกตัวบาปสุดออกมาตัวบาปออกมาหนาไม่ตัวบาปไปเลยสิตัวมาบาปไปแล้วอารมณ์สิ่งนี้ลูกตัวลูกก็บาปแล้วเว้นเลยสิตัวเลยสิลูกเลยอารมณ์ถ้าจะมาตาสุริยเนี่ยเจเนสมาบาปสิ่งลูกเจเนาอารมณ์ไม่สิลูกเจเนาถ้าไม่สิ่งเจเนอารมณ์สิ่งเจเนเด็กอะไรเด็กมาเรียเชี่ยวเด็กเชี่ยวเราเรื่องมาเปลี่ยนมือเราเปลี่ยนเสียเชี่ย
मबी ने पाल उठा ले सो साले जी ने सारे आयो या से फाफे दो सासे देखे भरी ले सही भरी ले सगली था फाफे दो सगली ये लो वो लाने चाओ लाने चाओ दे फिर बोले सगली को आलने का डाला जी भाई सगली ये चुहे नहीं वो ठे ने का फिर ठे लो देखा दिया वो फोन बा बे रहे देखा ये खमिया तो ये और टाइम पर मा चुहे नहीं ที่ทุ่งเยอะจะได้กาจะได้จ้วยดิโหจะได้ดิพลุเท้งอย่างเลยทะเลาะที่จ้วยดิโหพลุเท้งเลยเนาะจ้วยเท้งเนี่ยนี่อ่ะลุลุลิบาเลยเจ้าจ้วยพลุเท้งเลยจ้วยโหบาละอลุเวทายมาเนาะจ้วยโหบาละเวทาเนาะอลุลิเวทายไอ้จ้วยบาละเสียจริงเท้งเสียก็ไม่รู้ตุ้หลุเท้งบาตุ้เสกวนซ้าเนี่ยไอ้จ้วยโหตีแต่เท้งเสียไม่รู้တော့ดูจ้วยแหละอลุลิเนี่ยอลุฉิတော့เยดิล่ะอลุไม่ฉิแต่จ้วยบาဖြစ်တော့ พยายามน่ะชาเลยล่ะอกูเล่ตะกายนี่ตะกมายนี่ธรรมดาสิกก็จ้วยหลุเว้ยฮัลโหลอกูวันนี้ต้นนี่ติก็อายุเล่มาเมยก็สิกเล่เยยล่ะเตย่าถ่ายเนี่ยก็เลยดีตันเว้ยโหไอ้หลุอลิเปลี่ยนไม่หลุเว้ยเนี่ยตาพยาๆฮัวพยาๆๆๆถ้าซิไอ้หลุกูขะย่ารู้ว่าบาหลุล่ะที่อายุเล่บ่มาบาหลุถ่าเลยวันนี้เท่าไหร่อายุเล่ยาวมากอลิเปลี่ยนหลุตะคาเล่ดอกไม่ยะนะบาหลุว่ามะเลอลิเปลี่ยนญาญาหลุอ่ะแต่จังตะคู่มาถ่ามา วิปัสสนาอลุอัธุเมย์ส่วนนบัตติกก็บาชิบุโลเลยเสวนซาบุโลเลยเสวนซาเมเนี่ยเตียถ่ายกูพูดเลยบาโมเวซาเวเนี่ยเสวนเวซาเองขะย่ารู้มัดตาสาเดเสวนซาเดจองตาหูตัวตูบวยบลาวยายาตูจูเจียบลาวเวอองมาเลยโซเดเสียมาดิขอขอตินคายเสียเสียมาดิขอตินเนี่ยเต็นๆเวไม่เอาตูมาเสวนซาล่ะไม่เอาบาเยจีเด เสวนซาบ่กูเตียอัธุรละดีแท้แหละบาชิบ่รู้แหละเสวนซาบ่รู้แหละเสวนซาไล่ตาเนี่ยปฏิฤเปญญาฤาก็ละเห็นบ่ผิดตาบ่คลี้ปอกบ่แล้วเสวนซาบ่อ่ะเยจีโซมะเตียรู้อัธุได้กามาเสวนซาอยู่ไม่อยากแต่เสวนซาบ่บาหลุโตตะถาหลุเลยบาหลุแลตระเตียหลุเลย ตระเตียนี้เนี่ยโลนี่บาอาชิมาตระเตียนี้ยุ่งจริงๆเลยเนี่ยโลนี่โลยโลยเนี่ยเสวนซาตัวล่ะตถาตัตติยาวุฑุสิซาพระองค์ฮอดาล่ะตัตติยาวุฑุพระองค์มายุ่งจริงๆเตียพระองค์มายุ่งจริงๆเตียพระองค์มายุ่งจริงได้สึกเลยอ๋อเตียอ่ะนี่อี้จ้ํามาเลยเตียอัธุบาเลยโตอี้จ้ําเลยสรแล้วนี่กูบายุ่งจริงตาเตียอี้จ้ํามาเลยสรสึกเลยเนี่ยอัธุขึ้นเลยล่ะเตียก็มาเลยสรสึกเลยเนี่ยบาแล้วเนาะ อ่าถုံนี่ล่ะเตียอ่ะนี่ไปยောက်ไปเลยဆိုတော့ยุ่งจริงๆကလေးเนี่ยอ่าถုံนี่ล่ะเตียอ่ะกูบอกว่าบาเลยโหช้างตาลงไปมั้ยเตียပဲလို့ยุ่งจริงๆได้ใส่เนี่ยบาหลุเนาะดีลูกกูหลุล่ะเออบาหลุโหลตราชิบุหลุเลยตราลีเนี่ยหมาเลยโหลูอ่ะเตียอ่ะมุมุเลเลเปียวอย่างดีวิปัสสนาหลุဆိုတာเตียจောက်ပဲဒီไกลนี้ก็นานเลยเว้ยโทรศัพท์เพิ่นนานเลยจะซะๆเนี่ยไล่มาเว้ย ဟုတ်သိစိတ်ဝင်စားမှုကပါတော့ကိုဇလံဝတ္ထုပြောတာမဟုတ်တဲ့ခါကျအာနေတယ်ဟောဘာပဲဖြစ်ဖြစ်ဒီဘုန်းကြီးတရားလေးနားလိုက်ရင်တခုခုအသေးလေးတော့ရမှာပဲဆိုတော့စိတ်ကလေးနဲ့ပါတော့ထိုင်းနေထိုင်းနိုင်နိုင်နေပါဖြစ်သွားတယ်စိတ်ကအဲ့တရားပေါ်ရောက်သွားတာစလုတ်ကလေးကပါတော့ဘာလို့ပြောမလဲမသိဘူးကွာတို့ကအစ်မြင့်လိုက်တာဆိုတော့ဘာပြီဘာမှမသိတော့ဘူးကွာဒါကြောင့် นักคุชิเดกุโตเนอากุโตอากุโตว่าหลุได้เสวนซาเลยกุโตจ้ะรอหลุได้เสวนไม่ซาวูซ้วยส่องจ้ะก็อะหลอกกว่าเลยตะชินน้าถองนาเยเตียน้าถองนาเยดีหลุนิสุอ่ะเบยเสวนซาหมู่ปูมะรอตะชินน้าถองนาเสวนซาหมู่ปูมะเลยเนาะตะชินน้าถองตะโลดาเตียโหน้าถองละเยบาเปรอตะชินน้าถองเนาะตะชินน่ะปုံพ่อไปไล่ตาเตียว่าเตียน้าถองมีขานาบัวมาตะบาวะตะบาวะฤดูญาณเนี่ยเพิ่นพี่รอชุละลุษิยอกุติตวนน่ะแหละ
I mean, no. To Baba, the very medieval, Sega, Bema, Yom Yan, Amelia, Yom Yan. Magone, Yama, a movie of Yaneka, Tata, Titi Yari, Nareka, Mugu Yala, Najijine, Nava, Najijine, Nava, Lupiotara. Aguleveji, but they answer to that, sure, let a car. โกกแล้วโกกเนี่ยถ่ายไล่ตาเว้ยถ่ายไล่ตาเว้ยทีนี้ตัวตัวเปลี่ยนเลยมันเลื่อนเลยนานๆมานานๆง่ายๆง่ายๆเออจะไหนดีๆอ่ะเว้ยส่วนไอ้ดุผิดตะหลุโลดเนี่ยลงมาก็ไม่ลงเนี่ยถ้าเกิดกูโกโกตีတော့งาอตุยไม่ได้ล่ะสิทธิ์ไม่เยี่ยมกูล่ะงาเตียถ่ายน่ะกูโกเปลี่ยนเสื้อจีขันนาตะบาวะขันนาผิดเนี่ยขันนาเนี่ยเพชรนิราเนี่ยนิราขันนาเนี่ยอนิจจขันนาทุกขขันนาอนัตตขันนาเนี่ยเปลี่ยนเลยนี่ตะบาวะเตียนี่ก
ไอ้เนี่ยเสร็จดอกถ้าจะงาไปแล้วเปลี่ยนได้แท้อตรีเมียได้แท้ป่าดล่ะแต่ก็กูเสียแล้วเสร็จได้กาจะดอกตีดอกอีกแต่ชั่วไม่ได้เสียดอกเสียเอาพานี้เนี่ยมาเลยก็เสียจานนี่ก็ตนน่ะมาเลยบะพี่รู้เสียจานนี่ก็ตนน่ะมาเลยทีนี้ก็อลุญาได้กาจะดอกพาเสร็จเลยสึกเนี่ยอายุนี่เมียเลย อายุยาได้การจะเราฟาโลวันเลยส่วนสิ่งกูเปลี่ยนจีเรื่องลูกงานกูเปลี่ยนลูกละสิ่งกูเปลี่ยนจีเรื่องลูกงานลูกเด็กการจะเราชีวิตกูน้องสิ่งเนี่ยเปลี่ยนจีละไอ้ลูกงานที่ช่วยไม่ได้เสียเปล่าเพราะพัฒนาไปแล้วเนี่ยมาแต่สิ่งนั้นก็ต้องมาแต่พอพี่ลูกท่านนั้นได้จีดว่าอายุหกยอดดีอ่ะไอ้ยอดเนี่ยอาลีกูพาไปแล้วเลยคนนั้นก็ต้องเลยสิ่งนี้กูคนนั้นวันนี้ทุเรียนอายุนี้ว่าเปลี่ยนฟ้า จังก์เสกเลี้ยงเงยกันเงยก็เลี้ยงสิมันไอ้ที่นาฬิกาเนี่ยเข้าอยู่ไอ้ที่เจ้าข้านามาที่ชาลาตะคุบอายุจุดไอ้ที่เจ้าเราเงยเนี่ยสิเนี่ยตัวเองตัวเดียวความอยากฟัดอ่ะกีรอบาลเนี่ยนาฬิกาเนี่ยคือเราเชื่อไรเนี่ยนาฬิกาเนี่ยคือเราเรียนมาเมื่อไรได้การจะนาฬิกาปีเดนาฬิกาไม่ใช่ดาวตีดอ่ะเลยเจเนตีเดเจนายไม่ใช่ดาวตีดอ่ะเลยฮะเสกเลี้ยงเงยมาเราข้านาคุบมาพี่นี่ดาวเลยตีนั่นเนี่ยพี่นี่ดาวเลยตีนั่น ถ้าก็รู้ถ้าก็รู้ยองเลนี่ถ้าก็เลยตีละยิงเนี่ยสิ่งนี้กันรู้ถ้าก็รู้ถ้าก็รู้ก็ขานาเลยมาบาดยองเลนี่ถ้ามาว่าอุดีตัวละสิ่งนี้กูจีบมีหูยาวดียาวดองยาวยาวยาวเนี่ยมันยิ่งได้ตัวกูเนี่ยนี่กูชอบแบบตอนนี้พอดีพอดีว่าพอเพราะว่าพอเพราะว่ามีอะไรก็อากูตุเชียนี่ละเด็กเกสิ่งนี้เนี่ยตัวกูเดียร์ลินเนี่ยกูอะไรอย่างนั้นเราเองเนี่ยนี่กูขานาบาดเราสิ่งนี้นั่นเราด้วยนี่แหละเด็กก็จะรู้ กูเส้นเย็นเนี่ยเชียร์ยาต่อเลยแต่เก้เส้นเย็นเนี่ยตัวตุ้มยาเจ้าดีเว้ยเส้นซาเดียวเส้นเย็นเนี่ยตัวกูเจ้ากูเว้ยเส้นซาเลยกูเจ้ากูเว้ยดีเลยกูเจ้ากูเลยต้องแต่เลยแต่ก็เดี๋ยวอันลูกอัดทุเดียวกี่ดีตัวพัลลูกว่าไม่เดียร์เลยตรงนี้เส้นเย็นพัลลูกเดียร์มาลูกไม่ยาวมันยิ่งไม่ได้ถ่ายถ่ายไม่ใช่พัลลูกเลยไอ้ดิมันยิ่งนายอยู่พัลลูกเลยไม่ได้อ๋อพัลลูกว่าไม่เลย ตมารีที่ท้องเนี่ยนี่เนี่ยอุปมาลีเนี่ยพี่แม่บาลีดูได้หนัวว่าบาปีโร่พี่ชายบาปีโร่ที่ไหนที่ยาไซนี่ก็ไม่ไอ้ที่ยาไซเป็นหนัวลีอุปมาลูกท่านเนี่ยที่ยาไซลูไม่ยาวบาลูกท่านเลยงูสายงูสายบีโร่จูชีจูชีบีบาปีเลยชีกาซาตุกาซาเราเยี่ยมมาเว้แต่งานเนี่ยมาจูจูอะไรมาพี่อุ้ยสุยดีหนัวบาปีก็เลยมอบบาปีโร่เป็นมาเว้ไอ้ก็เลย นั่นได้เจียมาเว้ยเอ้ยได้เจียมาเว้ยเจ้าไปที่พี่เนี่ยน้อบาปีหลานเนี่ยน้อเนี่ยน้อไปที่เนี่ยยินจีต่อเลยเว้ยแต่กูเลยเว้ยน้อเนี่ยดูเลยสิสิกันน้อเว้ยไอ้สิกันเลยที่นั่นเจียนี่ละที่นั่นเชื่อนี่เลยไอ้ที่ที่นั่นเจียเดียมาทางนั้นเลยที่สิกันมาแต่ไม่รู้เชื่อหูมั้งกันเชื่อหูไม่เชื่อหูไม่เชื่อหูไม่เชื่อหูที่โลกกูสิมาบ่าวทางนั้นนั่นง่ายไหมทางนั้นนั่นดูไหมนั่นเราจะนั่งใกล้ๆมาข้างนั้นหูถ่ายได้ไม่ใช่เลยม
ตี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 
ये सैकली ने तीन सैकली ने सैकली आई ने सैकली आई नागली ये नो पालो
เลี้ยงเจียนทงเจียนเจียนอะไรต่อไปเสียตัวเลยเลี้ยงลงเงาเกวี่ยมาตุ้งเตะไปเลยที่เสกเลี้ยงกูเลยพาเสียตัวเลยนาดีเนี่ยกูเลยตัวเลี้ยงเลี้ยงบ่มาเนี่ยแกวีรอเสกเลี้ยงกูเนี่ยเอาเลี้ยงเลี้ยงงานเนี่ยวีรอเนี่ยน้อยเสกเลี้ยงนะข้างหน้ากูจะพูดเรื่องตะกอนลูกเสียบอลอะไรต่อไปว่าเดียร์เลยกูนักก่อนไล่เสียนเจียนอ่ะตุ้งเตะเลยพาเสียตัวตุ้งจ้าเลยพาเลยรู้ยังเสกเลี้ยงเสียตัวเลยอุบัติหน้าอัดทุเรียกีบุก
ตัวเองเนี่ยเดี๋ยวไม่อยากหูซีมันยืนเนี่ยเดี๋ยวมาลุ่มอยากหูเดือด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 เด
เดี๋ยวนี้มาเดี๋ยวดีจริงงานลูกงานยามลูกลายเองสิ่งลี้ฟ้าที่ลามเลยเฮ้ยขยันลูกยิ่งด้วยไอ้ลูกเล็กยอมไหมอดีตอายุนี่เลยคลิปตาอายุนี่ไม่ยาวตัวหุ่นสวยขยันลูกสิ่งลี้อาบ้าที่ตัวเนี่ยเดี๋ยวนี้นี่เลยสิ่งลี้เชื่อตัวสิ่งลี้อีจังวันนี้ยิ่งจังวันนี้ไอ้ลูกมาโมเป็นเนี่ยมันนี่ก็คือจีเล่สิ่งก้าตัวก้ามยาลีเล่จีเล่สิ่งเชื่อเล่จีเล่สิ่งเชื่อเล่จีเล่ไอ้ลูกมาจ้าเล่เล่เชื่อลาบาลีเล่
yoga mulai naik nahu, sehingga apa itu? Fadi nyanyi dalam jin, bahasa dalam jin, adi ya makan dulu dek aja lor. Balu sih dalam jin lu mili, tengah jin dalam jin. Tadi ni mana dia sehingga apa itu? Tengah jin ada mili dek, tapi apa? Tadi mana mili lah? Tapi lu lihat aja lor ni sih dia mili lah. Amira, tu tu teriak je ni, makau nak kau teriak ni, makau nak tu ngejung ngejung nak teriak ni, kau nak so kau mili, tapi lor, aku lu mendingai lu, tadi ni mendingai lu, tapi ye, alam tu dia nak berita bantu orang ya, nyata biar kau jahre mungkin di dia ni dengan ni biro, pergi doa lah, hidup biro baru, di kene jodoh ni baru, sejauh ni mu, jauh ni baru mana, pergi jauh ni baru jauh mana. เออสิเดี๋ยวเลยที่ใจทำมาละโอ้โหพาลูกมาเลยมาเดี๋ยวเลยเอาพาลูกมาเลยวันนี้ทุเรศมาบีบดีว่าทำวันนี้สิมันยืนในยกีบกว่าพาลูกมาเลยเออพาลูกวันนี้ทุเรศพาลูกมาบีบดีว่าไอ้ลูกเรศตมารีเลยอาการลาวิสุไลดานเนี่ยแต่ยังเนี่ยเด้อลูกคนนั้นก็ลูกเนี่ยนะสิกูเนี่ยอะไรที่ยังยังลูกลาลูกสิแต่ยังใช้ไรดานเนี่ยใช้ไรดานเนี่ยทุเรศกูเลี้ยงใจกันตมารีเนี่ย ด้วยด้วยเรื่องลูกชุลมยาวละยาวไปอันนี้เชี่ยวยาวไปไอ้ด้วยเรื่องลูกตีตัวเลยด้วยสิ่งเหล่านี้เชี่ยวดีเยอะตัวเรื่องลูกตีตัวไปอะไรแบบนี้เชี่ยวบาวีดาพูดดีกันนะบางสิ่งเหล่านี้ว่าไงลูกเจ้าของยาวยาวไปอันนี้เชี่ยวเรามาด้วยด้วยเรื่องลูกตีตัวไปด้วยอาชีพที่เปลี่ยนเรื่องลูกตีตัวไปด้วยเราก็ตีตาเลยตัวตีตาอย่างตัวด้วยเราเลยเจ้าเปลี่ยนตัวเราลูกตีตัวไหนเลยไอ้ลูกบ้ามาโมเวนเนี่ยคู่ด้วยคู่ที่ไหนเนี่ยทำไ
ตัวเองเนี่ยเราทายเนาะที่ไหนเนี่ยการทำตัวเองที่กันนี่เขาจะเลยเสียจำเลยมูเนี่ยยอกีเสียมันยิงตะพูเนี่ยยอกีอดุยมีอะไรยอกีปกุริยาพายะทราบว่าไหมอนาบานาลูกว่าเลยวันนี้ทั้งยิ้มว่าไหมเบชิงว่าไหมเนี่ยเนี่ยเนี่ยพัลลุโตอันนี้เจนโลโลเดคาจายเตียอัตุเดคาจาร์อันนี้อัตุทาร์เ ตมารียาพัฒน์ตอมเลยอัฐบ้านปีวาลีเมอริเจียนจารอกันยาโลสิอัฐดีเนกาวาลีเมเจียนเลมุรีเนกาวาลีเมไอโลมาโมกันกุฏากุเบอาดีวิโรดูยนี่เลยเชียงยาโปรโลมาไอโลสโลมเลวาวาเลวาเลอริเจียนยามยาโลบาอริเจียนยามยาพี่เอาเจียนมาบวมยาวาอัฐจาวาโลไตโนสันดาบอยู่เย็นเลยเชยเซโลบาดูโกโตจาวสุยา